তফসিরে খাজিনর মধ্যে আলাউদ্দিন আলী ইবনু মুহাম্মদ ইবনে ইব্রাহিম আল বাগদাদি সুফি আল মারুফ বিল খাজিন রহমতুল্লাহি তাআলা আলাইহি আনছইন। এই যে মেরাজ, ও মেরাজ অইয়া থাকলো সোমবারে। আল্লাহর হাবিব সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম পয়দা অইছইন সোমবারে। আল্লাহর হাবিব সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম মদিনা মুনাওয়ারাত গিয়া হামাইছইন সোমবারে। আল্লাহর হাবিব সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম আপনার মেরাজো গেছইন সোমবারে। আল্লাহর হাবিব সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম দুনিয়া থাকি বিদায় অইছইন সোমবারে। সাহাবায়ে কেরামে জিজ্ঞাসলা, "ইয়া রাসূলুল্লাহ, সোমবারে আমরা কিতা করতাম?" আল্লাহর হাবিবে ফরমান, "ইয়াউমা উলিদতু ফিহি।" কিতা করতা ইতা আমি জানি না, অইলে সোমবারে আমি পয়দা অইছি। মেরাজ অন্যান্য নবী অকলরও অইছে, অইলেও মুহাম্মদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর লাখান মেরাজ আর কেউরর অইছে না। রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর লগে আল্লায় সরাসরি বাতচিত করছইন সামনাসামনি। আপনারা অবা ফিরো না সুন্দর অইয়া, বাংলা বুঝো না নি কইলে? আমার সাহেবর জিয়ারতো এক বেটা গেছলো, তো জিয়ারত করিয়া দেখলাম পশ্চিমেদি ফিরি গেলাম, বলে, "ওবা, আমার বাপ ওবায়দি, ইবায় কি করে কইতায়?" কইতে, "জি না হুজুর," কইয়া উঠছে। আমি মাতিয়ার ওবায়দি, তুমি যেন হেমনে দিনি। তো আপনার রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি সাল্লামর মেরাজটা অইলো আলগা। কুনু নবীরে আল্লাহ পাক পরওয়ারদিগারে আলমে সিনাচাক করছে না, একমাত্র রাসূলুল্লাহর করছে চাইরবার। কেউ কেউ কইছইন পাঁচবার, ইগুন শুদ্ধ নায়, চাইরবার অগু অইলো শুদ্ধ। হযরত জিবরিল আলাইহিস সালাতু ওয়াস সালাম আইয়া তানে ফুতাইছইন, ফুতাইয়া জাগা অখান চিরিছইন, চিরিয়া জিনিস বার করছইন, সোনার এক তস্ত জমজমর পানি দিয়া ধইছইন, ধইয়া দিলাইছইন, লৌও নাই, কুন্তা নাই। তফসিরে রুহুল বয়ানর মধ্যে আল্লামা ইসমাইল হাক্কি বারসাবি আফিন্দি রহমতুল্লাহি তাআলা আলাইহি আনছইন, فشق جبريل عليه الصلاة والسلام صدره الشريف من الموضع المنخفض إلى تحت إلى سرته، فأشار إلى ذلك فلم يكن بآلات ولم يصل دم ولم يجد له علما صلى الله عليه وسلم، وهو من خصوصيته دون سائر الأنبياء عليه الصلاة والسلام. হযরত জিবরিল আলাইহিস সালাতু ওয়াস সালাম আইছইন, আইয়া অউ জাগা ফারিছইন। ফারিয়া অলা অলা করছইন, সোনার তস্তর মাঝে লইছইন, লইয়া জমজমর পানি দি ধইছইন, ধইয়া অলা থইছইন। রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে দুখও পাইছইন না, কুনু রক্তও বার অইছে না, আর অন্য কুনু জিনিসও অইছে না। হ্যাঁ, সুতরাং এই যে هو مما اختص به دون سائر الأنبياء عليهم الصلاة والسلام, ইগু আল্লাহর হাবিব সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর লাগি খাস, অন্য কেউররে পরওয়ারদিগারে আলমে ই জিনিস দিছে না। সুতরাং কুনু মানষে যুদি কয়, তার সিনাচাক অইছে, আপনারা মানবায়নি? বড় আস্তে জি না কইলায়। নবী অকলর কইলাম নাই, আমার ইতা মাত আপনারা বুঝো না। আমি কইলাম কুনু নবীর অইছে না, কুনু মানে কইলে মানবায়নি? বাস, বড় করি কইও, ইগু ইমানর চিন। যাইমু গিয়া, কিন্তু ইয়াদ করবায় একবার, তা বারইবা, সিনাচাক আনো করদাইন, তো অগুন দিয়া দলিল দিতায় পারবায়। হ্যাঁ? অগুন দিয়া দলিল দিতায় পারবায়, বুঝছো? বালা করি বুঝিও। তো হযরত মুহাম্মদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামরে আল্লাহ পাক পরওয়ারদিগারে আলমে আপনার লইয়া গেলা কিয়ত? মেরাজো। মেরাজর তিনটা সুরত, سبحان الذي أسرى بعبده ليلا من المسجد الحرام إلى المسجد الأقصى। মসজিদে হারাম থাকি লইয়া মসজিদে আকসা পর্যন্ত আল্লায় তানে লইয়া গেছইন, অইলো এক সুরত। 2 নম্বর অইলো মসজিদে আকসা থাকি পয়লা আসমান পর্যন্ত, দুই। আর 3 নম্বর অইয়া থাকলো মসজিদে পয়লা আসমান থাকি সাতো আসমান পর্যন্ত। বালা করি জানা রাখিও, কুনু মানুষে যুদি কয় বুলে, "ইতা বুঝাইয়ার না বা, ইলা ওলা মসজিদ থাকি যাওয়া অনো পর্যন্ত পয়লা যে স্তর আছে, ইগুরে যুদি ইনকার করে, ইগু মুসলমান নায়, ইগুর ইমান নাই।" 2 নম্বর স্তর যেগে ইনকার করবো, পয়লা আসমান থাকি লইয়া সাতো আসমান, মসজিদে আকসা থাকি লইয়া পয়লা আসমান পর্যন্ত কুনুগে যুদি ইনকার করে, তে ইগু অইবো ফাসিক। আর পয়লা আসমান থাকি লইয়া সাতো আসমান পর্যন্ত কুনুগে ইনকার করে, তে ইগু অইবো আপনার মুনাফিক। জানা রাখিও, তিন স্তর। তফসিরে খাজিনর মধ্যে আলাউদ্দিন আলী ইবনু মুহাম্মদ ইবনে ইব্রাহিম আল বাগদাদি সুফি আল মারুফ বিল খাজিন রহমতুল্লাহি তাআলা আলাইহি আনছইন। এই যে মেরাজ, ও মেরাজ অইয়া থাকলো সোমবারে। আল্লাহর হাবিব সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম পয়দা অইছইন সোমবারে। আল্লাহর হাবিব সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম মদিনা মুনাওয়ারাত গিয়া হামাইছইন সোমবারে। আল্লাহর হাবিব সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম আপনার মেরাজো গেছইন সোমবারে। আল্লাহর হাবিব সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম দুনিয়া থাকি বিদায় অইছইন সোমবারে। সাহাবায়ে কেরামে জিগাইছলা, "ইয়া রাসূলুল্লাহ, সোমবারে আমরা কিতা করতাম?" আল্লাহর হাবিবে ফরমান, "ইয়াউমা উলিদতু ফিহি।" কিতা করতা ইতা আমি জানি না, অইলে সোমবারে আমি পয়দা অইছি। বুধবার আইন কিতা মাতিছইন? মাতিছইন কিতা বুধবার আইন? ইমাম কস্তুলানি রহমতুল্লাহি তাআলা আলাইহি আনছইন, আল্লাহর হাবিব সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম সোমবারে পয়দা অইছলা, তুমরা আগে দিয়া কও না। আল্লাহর হাবিব সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম সোমবারে পয়দা অইছইন। পয়দা অওয়ার কারণে তান চাচা যেগু আছলো আবু লাহাব, অগে যে ফাসনির যে বেটি আছলা, সুয়াইবা নাম আছলো, এইন গিয়া খবর কইছইন যে, "ওলা, ওলা, আপনার এক ভাতিজা পয়দা অইছইন।" ই সময় আরবো ফুয়াইন পয়দা অইলে অত্যন্ত বেশি গুরুত্ব দেওয়া অয়। হ্যাঁ, এখন ফুয়াইন অইলে মানুষ খুশ অইন না, আর ফুড়িন হুনলে কও না, থুড়া বেজার অইন। আমার আব্দুল জলিল বেটায় কইছে, হায় রে হায়, কি দিন আইলো। যে সময় তার ফুড়ির খবর হুনলো, থুড়া বেজার অইলো। জার্সি গাইয়ে যে সময় ডেকি বাইচ্চা দিলো, ই সময় খুশ অইলো। এগু ফুড়ি নায়নি? ও তার নাম মানুষ। জানা রাখিও, অউ যেন ফুন্না বেটিন্তে কইন, ফুড়িন আগে অইলে বালা, আগে ফুড়িন অওয়া বালা, তা কইন না? হুনছো না? ফুন্না মানুষ নাই, আমার অউ এক বেটা আছে না, দেখি আর না, এত সাবাল চুরাই না বুঝা। তো ফুড়িন আগে অইলে মানষে কইন ভাগ্য বালা, পয়লা ফুড়ি অইছে। কোরআন শরীফর মধ্যে আল্লাহ পাক পরওয়ারদিগারে আলমে ফুড়িন্তর জিকির পয়লা করছে, ইয়াহাবু লিমান ইয়াশাউ যুকুরা, পয়লা ফুড়িন্তর মাত আনছে। এর লাগিয়া তফসিরে রুহুল বয়ানর মধ্যে আল্লামা ইসমাইল হাক্কি বারসাবি আফিন্দি রহমতুল্লাহি তাআলা আলাইহি আনছইন, পয়লা ফুড়িন অওয়া অইয়া থাকলো বালা। জানা রাখিও। তো আল্লাহর হাবিব সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম যেমনে পয়দা অইছইন, পয়দা অওয়ার বাদে সুয়াইবা নামে যে কামলা ফাসনির বেটি আছলা, তাইন ইয়া খবর কইছইন যে তুমার এক ভাতিজা পয়দা অইছইন। ই খবর হুনিয়া আবু লহব ইগু মুসলমান আছলো নি? না। তাব্বাত ইয়াদা আবি লাহাবিন ওয়া তাব। তাব্বাত ইয়াদা তার বিরুদ্ধে নাজিল অইছে, ইগু মুসলমান নায়। তার বউর নাম আছলো উম্মে জমিল। ইগু বড় জবর বাদ আছলি। রসুল্লাহ যেবাদি আটিয়া যাইতা, অবাদি কাটা ফালাইয়া রাখতো। আবু লহব অলা বাদ আছলো। আবু লহব ইগু এক চোখ কানা আছলো। আর তার বউ যেগু আছলো, ইগু মরতে আপনার বসন্ত বেমারে মরছে। যাউক। তো আপনার আবু লহবে যেমনে হুনছে ভাতিজা পয়দা অইছইন, ফাল মারি উঠিয়া অউ আঙ্গুল, অউ যে আঙ্গুল ইগুরে কিতা কও? শাহাদত আঙ্গুল আর ইগুর নাম বুড়ি আঙ্গুল। অউ দুই আঙ্গুল এখানো করছে, করিয়া অতা করছে, "যাও, খালি আমার ভাতিজার কাম করো, আইজ থাকি তুমারে আমি আজাদ করি দিলাম।" অউ দুই আঙ্গুল দি করছে, এর লাগিয়া ইমাম কস্তুলানি রহমতুল্লাহি তাআলা আলাইহি আনছইন, সোমবারে আল্লার হাবিব সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম পয়দা অইছলা, পয়দা অওয়ার কারণে আবু লহবে অউ দুই আঙ্গুল দিয়া তান আপনার ভাতিজার লাগিয়া সোয়াইবারে আজাদ করিয়া দিছলো, অউ কারণে প্রত্যেক সোমবারে বেহেস্ত থাকিয়া তারে পানি দেওয়া অয়। বুঝবারাই? ইগু মুসলমান না? বেহেস্ত থাকি পানি দেওয়া, কেনে অউ নবীরে দাম দিছে এর লাগি, নবীর মায়ায়, নবীর পয়দাইশর খুশি করলো। পয়দাইশর আরবি অইয়া থাকলো মিলাদ। পয়দাইশর আরবি অইলো মিলাদ। অউ মিলাদো ই খুশি করলো, এর লাগি তারে দেওয়া অইয়া থাকে, কিন্তু ইগু মুসলমান নায়, ইগু অইয়া থাকলো অমুসলমান। আল্লার হাবিব সাল্লাল্লাহু আলাইহি ওয়াসাল্লামরে অত্যন্ত বেশি কষ্ট দিছে, ইলা কষ্ট আর কেউ দিছে না। তান হুদ্দর চাচা অইলো আবু লহব, আর গুষ্টির চাচা অইয়া থাকলো আবু জাহাল। হ্যাঁ, দগ অইতা বেকলর বাদ আছে। নবীরে দেখতা পারতা না। নবীর মাত হুনিয়া আল্লাহ তারা আগুন লাগি যাইতো। হ্যাঁ, আবু জাহাল একদিন হে এক এতিম হুরুতায় তার গেছে পয়সা পাইতো, ই তো লিডার, ডরাইয়া কুনু মানে খুঁজে না। আরক দিন আরকে কইলা, "অউ বেটার গেছে গিয়া কও, হি গিয়া কইলে এইন দিবা।" কার কথা? রসুলুল্লাহর কথা। তারার উদ্দেশ্য অইলো, তুমার চাচা ভাতিজা জি লাগাই দেই। আইয়া যেমনে কইছে, হি বেটায় রসুলুল্লাহরে বুলে, "ইয়া রসুলাল্লাহ, আমার পয়সাগুন ই মানুষটায় দেয় না, অতদিন থাকি লইয়া খবর বইস থাকছে।" আল্লার হাবিব সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে কইছইন, "চলো, চলো।" কইতে বাকিটায় পাল্লা থাকি কানে কানে চাইতরা আর কইতরা, "যাও, ইগু আমরার লিডার, কুনু মানে সামনে গিয়া মাতে না, আর তুমি চলো কইলে কাম আইবো নি?" তাইন গিয়াও কইছইন, "চাচা, তুমি গরিব বেটার পয়সা দেও না কেনে?" বুলে, "দিলাইমু বাবা।" আরো বড়িতা কিন্তু মিছা মাতইন কম। দিলাইমু কওয়ার বাদেও তারে কইছইন যে, "পাইবে পয়সা, যা।" হিতায় দেখলা রে ফাটাইলাম, যে কারণে কই মাইর লাগবো বালা করিয়া, কিন্তু মাইরুর কুন্তা নাই, এইন মানিলাইলা। অউ গিয়া আল্লায় তারে কইলা বুলে, "তুমি নু বুঝ পাইলাম খালি লিডার আমরা সারার, এইন আইয়া যেমনে কইলা, কওয়ার বাদে তুমি লগে লগে মানিলাইলা, বিষয় কিতা?" বুলে, "রে ভাই অকল, আল্লার কসম খাইয়া কইয়ার, এইন যেহেতু আমারে আইয়া কইছইন, অউ সময় দেখছি দুইটা আজাগর আমার বায়দি ফিরিছইন, খালি না করলেউ আমারে গিলিলাইতা, আমি ডরাইয়া কইলাইছি।" সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম পয়দা অইছইন। দেখো, আল্লায় তানে যে কি পরিমাণ দাম দিছে, ইলা কেউররে দিছে না। আল্লার হাবিব পয়দা অইয়াও জমিনো অলা থাবড় মারি ধরছইন, ধরিয়া আঙ্গুল অগু অলা উঠাইছইন আর কইছইন, "আল্লাহু আকবার কবীরা ওয়ালহামদুলিল্লাহি কাসীরা, সুবহানাল্লাহি বুকরাতাও ওয়া আসীলা।" এখন পর্যন্ত আরবর মানষে অগু তসবিহ অগু পড়ইন, "আল্লাহু আকবার কবীরান ওয়ালহামদুলিল্লাহি কাসীরা, সুবহানাল্লাহি বুকরাতাও ওয়া আসীলা।" আল্লাহ পাক পরওয়ারদিগারে আলমর তারিফ বয়ান করছইন পয়লাও, আঙ্গুল অগু আসমানেদি উঠাইছইন, উঠাইয়া জমিনো অলা আত লাগাইছইন। আসমানো উঠানির কারণ অইয়া থাকলো, আসমানেদি উঠানির কারণ অইয়া থাকলো, অউ কথা কইছইন যে আল্লাহ পাক পরওয়ারদিগারে আলম অইলা এক, আল্লাহ অইলা এক, আল্লার কুনু আপনার লগে আর কেউ শরিক নাই, আল্লার লগে অন্য কুনু কেউ শরিক নাই। আল্লাহ পাক পরওয়ারদিগারে আলম অইয়া থাকলা এক। বাংলায় বউ সময় আমরা ইতায় মানে কইন একেশ্বরবাদ, একেশ্বরবাদ আরকটা কিতা? একেশ্বরবাদ আরকটা কিতা? একত্ববাদ কও মানুষ, একেশ্বরবাদ কিতা? ঈশ্বর, আল্লার নাম যদি অয়, তে এগুর বাংলা স্ত্রীলিঙ্গ একগু আছে, ঈশ্বরী আছে না? ঈশ্বরী আছে না? ভগবান যদি আল্লার নাম অইয়া থাকে, তে এগুর আরোগু স্ত্রীলিঙ্গ আছে না নি? ভগবতী আছে না নি? ইংরেজিতে গড যুদি অইয়া থাকে, তে ইগুর আরো শব্দ স্ত্রীলিঙ্গ আছে গডেস। আল্লার কুনটা আছে? কুছ নাই। তে আর হুদ্দা ইটা কি? ইটা কি? একেশ্বরবাদ কইবা। ইটা যেমন ইটা বাংলা হিকিতরা, তাইন তাইন।